ครับ พี่น้องเอฟซีทุกคนทุกท่านครับ สวัสดีพ่อลุงแม่ตู้นำ ครับ สวัสดี เพิ่งกลับมาแต่ยามเย็นครับ เจ๊เอ๋ สวัสดีจ้าก่อน บ่ได้หั่นไปนำ สูบไปนำดอกเด้อพี่น้อง สวัสดีครับ สวัสดีเอฟซีสุหม่องสุบอนครับ สวัสดีพี่ๆ น้องๆ อยู่ไกลอยู่ไกล อยู่ไทยอยู่นอกก็ดี เช้านี้มื้อนี้พ่อใหญ่รุ่นมาอยู่บัวขาว หรือว่ากุฉินารายณ์ สิพาไปยามหลานครับ กับแม่ตู้ โอ้ แน่นอนอีหลี เหลี่ยมยุบๆ อยู่พี่น้องนี่ ได้ยังแม่ตู้ จ้า สวัสดีจ้า ไก่ ไก่สมมาเลี้ยงงามแท้ จังหวะนั่นล่ะ ข้อยว่า เพราะว่าตัวละจักบาทแม่ตู้ ตัวละ 120 โอ้ จังหวะน้ำ ไก่ ไข่ไก่เปิดระวางของเบทาโกพี่ โอ้ เบทาโก ผมเป็นตัวแทนในการ ของมาตรฐานในต้นนี่ มาทุกเที่ยวบ่มีเด้ เที่ยวนี้ ผมมาตลอดล่ะ เพราะผมพักปี 4 เดือน ผมเคลียร์หมู ฟาร์มหมู โอ้ เดี๋ยวขอเบิ่งนี่เด้อครับ ผมปลดหมูแม่พันธุ์ออกเกือบ 40 แม่ โอ้ ผมก็เลยเอาที่นี่ได้ เลี้ยงงามเนาะ โอ้ มันไข่อยู่เนี่ย โอ้โห มีฮอดไข่ มีฮอดพวกไข่ นี่เป็นเนื้อ เหนียวงวดก่อน เป็นไก่สดผมเฮ็ดไก่ โอ้ แน่นอน เปล่า บ่คิดว่าสิบ่มาพ้อ 40 บาทครับ เออ นั่นล่ะจ้ะ ซื้อมาสองถุง พวงไก่พ้อ ไปนู่น เที่ยวตลาดตะลี่บัวขาว เข้ามาเล็กๆ น้อยๆ ครับ ไป งานเขาเจ้าก็ขายของ กำลังเริ่มพ่อค้าแม่ขายกำลังมา มีอาหารทะเล โอ้ หลายอันหลายแนว ย่างเลาะ นี่ไก่ธรรมดา ไก่บ้านเฮา เป็นหมก แนวอยู่แนวกิน โอ้ หลายอยู่ ไปหายาแล้ว เป็นหอย หอยครับ หอยจูบ หอยเวียน หอยโข่ง หอยครับ หอยสิ หอย โอ้ หอยเวียน หากิน หอยเวียน ยากดี หากินยากเด้อ ถุงละซาว แม่นครับ โอ้ ขายดีเด้เนาะ เดี๋ยวๆ มันดับเลยเด้ แม่นๆ หายากครับ อีกช่วงนี้ คันจับโลด เอาหอยโข่งเนาะ โอ้ เราว่าสองถุง 50 ได้อยู่ดอกพันนึง เอาโลด เอาเลย เอางุ้มเองเด้ บักหอยน่ะ อันนี้เอาสองถุงจ้ะ ครับ อันนี้เอาบ่ หอยน่ะ ฮะ บักหอยเวียนบ่ หอยเวียนเอาบ่ เอาตัวจักถุง พอได้ไปออมด้วยกัน เอาไปลองเบิ่งเนาะ แม่นเว้ย บ่ลองกินอีหลีแล้ว โอ้ย เอ้ย เบิ่งแม่ค้าน้อยนี่ มันละแซ่บเด้อเนาะ เนาะ โอ้ย แม่ค้าน้อยเพิ่น ไปงุ้มอยู่ลำพะยังบ่จ้ะ บ่ครับ อยู่ไฮ่นาเจ้าของเลย หอยหยัง ครับ หอยจูบบ่ หอยจูบ หอยเวียนครับ หอยเวียน หอยจูบ กับหอยเวียน หอยนา บางคนเอิ้นหอยโข่ง บางคนเอิ้นหอยนาเนาะ แม่ค้า 70 บาท ใช้หอยจูบ ฮะ เอ้ย มันปนกันครับ หอยเวียน หอยจูบ หอยจูบได้ดอกอยู่พุ่นครับ หอยเวียนนั่นแซ่บ หอยเวียน จ้า หอยเวียนแซ่บ ออมก็แซ่บ หอยนาก็ออมแซ่บครับ ไปเอาเงินสีน้ำยามาไป เอาอันนี้ไปแลกเอา อยู่นำแม่เฒ่า หอยนี่ล่ะ แม่ค้าน้อย แม่ค้าน้อย เก่งแต่แม่ค้าน้อย นี่เพิ่งได้ที่ได้มา ฮะ ตัดก้นมันแหม เอาไปจานมัน โอ้ย ไป ตัดก้นมันบ่ยากคุณแม่ ไปหาหลาน ทิ่มสายไฟ ยายคิดว่ากินยาก ตัดจนเขาบ่ยากครับ ตับโดด ตลาดตะลี่ ไปพี่น้อง หาน้องมะลิ ซื้อส้มไปฝากน้องมะลิจ้ะ ซื้อส้มไปฝากหลาน ก็ไปฝาก เขียวหวาน หนาวเลยเด้เนาะ แม่น แม่น อากาศเย็น บ้านเฮาบ่ทันเย็นปานนี้ปานใด ขึ้นมาทางนี้มีภูเขาพอเนาะ แต่ว่ามันเลยเย็นเนาะ อากาศเย็นๆ เลยเย็นเนี่ย ปลาน้องมะลิบัดนี้ เห็นปลาอยากได้ปลาพี่น้อง เลย ปลา เขาเอิ้นปลาหยังก่อ ทับทิมหรือปลาหยังแดงๆ จาระเม็ดครับตัวนั้น ตัวแดงๆนี่ไหม อันนี้จาระเม็ด อันนี้ในเงินในทอง ในเงินในทอง อันที่เขาว่าสิเอาทับทิม โอ้ย ทางนี้เป็นทับทิม ครับ โอ้ย ทับทิมเรียกสู่ปลา ใหญ่เรียกสู่ปลาเหรอ ว่าแต่เอาให้หัวอาหารมัน ว่าแต่อุดมสมบูรณ์ว่าติ เห็นปลา สิเอาปลาไปปล่อยสา ปลานิลก็ถุงละ 100 ครับ มีแต่ถุงละ 100 เบิด แม่นครับ ซื้อหลายแถมพร้อมมันนะเพิ่นว่า มาจากร้อยเอ็ดคือกัน ปลานิลตัวใหญ่เหรอเจ้าน่ะ แม่น ตัวใหญ่ครับผม ทั้งปลานิลทั้งปลาจาระเม็ด ทั้งสวายทั้งบึก ขายบ่โดน 4-5 โมงก็หมดแล้ว โอ้ ขายอยู่ เอ้ย ถือว่าคักอยู่ อันนี้เป็นหัวแล้ว ปลาหยังนอน ปลาบึกบ่ครับ หรือปลาหยังนี่ โอ้ อันนี้ปลาสวาย ปลาโขดเหลืองครับ โอ้ บึกอยู่ข้างล่างครับผม ตัวใหญ่จักบาทบ่ครับ โล 50 บาทครับ โอ้ ปลาบึก เอาแถมนิดหน่อย ตัวละ 50 บาท โอ้ ตัวใหญ่เติบอยู่เด้เนาะนี่เนาะ ตัวโอเคอยู่ ขาย ว่าน่ะ โอ้ ตัวใหญ่ตัว 50 บาท อยู่ครับ ตลาดบัวขาวเด้อพี่น้อง โอ้ คักอยู่ มาฮอดแล้ว จ๊ะเอ๋ หวัดดีจ้าก่อน น้ำจิ้ม น้ำจิ้มไหลแล้ว น้ำจิ้มไหล ไป สวัสดี ไป พาหลานผมเนี่ย พาหลานมีตู้ดีใจ โอ้ หลายโดนมื้อแล้วบ่ได้มาหาหลาน จ๊ะเอ๋ พูน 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 เห็นหมูหน่อย เห็นหมูหน่อย หมูหน่อยกูดู ฮะ เออ อุ้มดีๆ เด้อ ยามเพิ่นดิ้น ดิ้นแฮงเด้อ พุ้นน่ะ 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 ขาน้อยๆ พุ้นน่ะ นั่น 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 ไปแล้ว ไปแล้ว เออ ดิ้นแฮงแท้เด้ บ่ธรรมดาเด้ เอาสิ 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 ทางพุ้นแม่ปางกำลังเตรียมสิ่งเตรียมของให้ นั่นแน่นี่แน่ เทิงบักดิ้นไม้ เทิง อันนี้อันเผือก นึ่งเผือก ลูกชิ้นปลาเพิ่นก็เอาไว้พุ้นละ เทิงรถแล้ว ลูกชิ้นปลาเอาขึ้นไปเทิงพุ้นแล้ว อันนี้ของฝากของต้อน สวัสดีค่ะ ครับ สวัสดีครับ พุ้นน่ะ คนใดนำมาฝาก โอ้ หลายอันหลายเนี่ย แม่ตู้ ปลา เทิงหมู ปลาก่อนบ่พ่อนี่ แม่น เข้ม เข้มของแท้เด้อ อันนี้จักอีหยังบ่อันนี้ อันแม่น้องไผเอาอัน แม่ผู้ช่วยน้องเพิ่นมาแต่เชียงคานแล้วเพิ่นเอามาฝาก แม่น้องไผเอามาว่าน น้ำอ้อยกะทิ โอ้ ก็เป็นตาแซ่บแท้ แม่น ไปฝากพ่อน้อยเนี่ยเด้อว่าซั่น พ่อน้อยลองมาของหวาน มื้อนี้ทีมงานเพิ่นสิมาตำแจ่ว มื้อนี้ โอ้ พอดีตัวกัน แม่น พอดีเลยสิได้ขั่วแมงขั่วอีหยัง เทิงแมงเทิงปลา ปลาเอาไว้แล้วมันขังไว้แล้วมันตายมา โซกับอันแม่ตู้เลยว่า เอ้า ขนาดเฮาก็ใส่ฟรีซไว้เลย ไปถักไปฝากอันทีมงาน หมกสู่กันกินกันดอก แม่น เฮ็ดอันมะลิก็ทันได้เฮ็ดแนวกินให้ย่าเพิ่นอยู่ บ่เป็นหยังดอก อุ้ย เห็นโทรศัพท์เป็นแล้วบ่ สวัสดีครับพี่น้องครับ ครับ จ้องแล้ว จ้า จ้องแล้ว สวัสดีไปลูก จ้า สวัสดี หวัดดีแล้ว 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 ครับ สวัสดีจ้า อันนี้ชุดย่าตู้ซื้อให้ได้นี่ครับแม่ตู้ แต่ว่ากางเกงนี่มันยาวฮอดผีเลย ก็เลยใส่แต่เสื้อ นั่น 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 เอ้ย ว้าว อย่าเว้าเถอะล่ะ เออ อย่าเว้า อยากเว้าเลยเด้ อยากเว้าเลยเด้บัดนี้ อยากเว้าเลยเด้บัดนี้ ตาบ่ถืก ถืก นี่ล่ะ ซื้อเพื่ออนาคตไปตู้แบบนี้ ซื้อ เอา ยุ่ม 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 พุ้นดิ้นแฮงเด้แม่ตู้ ดิ้นแฮงเด้ ดิ้นแฮงแท้เด้ ไปเมือไป เมืออีสานมาดงหน่อยเด้อ ไปบ่ ไปกลนขี้โปม เดี๋ยวเลย ไปกลนปูนี่ กลนปู ปูก็สิพอได้เล็มอยู่ดอกปีนี้ สิพอได้อยู่ได้กินอยู่ดอก พุ้น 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 นั่น บ่เลียด กวนแต่ตี 5 วันนี้ ตื่นแต่ดึกเลยติล่ะ นอนตะเวน โอ้ กวนแม่เพิ่น แม่เพิ่นบ่ได้พักผ่อน โอ้ เพิ่น เอา เอา เดี๋ยวออกติ แม่ เดี๋ยวออกศูนย์นั่นเนาะ บัดนี้เนาะ แม่ เป็นตุ่มแล้ว เดี๋ยวก็เซา เป็นแท้ น้ำนั่นก็ เอฟซีเพิ่นแนะนำเข้ามาว่าให้เอาขมิ้นอย่างนี้ เอาขมิ้นเหลืองทา ครับ พุ้น พุ้น เอาขมิ้น พุ้น ปากเพิ่น ทาก็สิเย็นไป พุ้น สิ ที่ปากเพิ่นน่ะ พุ้นน่ะ พุ้นน่ะ หมูน้อย อี้ เบิ่งดู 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 เอา เอา เอาอุ้มดีๆ ได้ยายเอ้ย มา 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 ย่างติลูก ย่างติ ไป ไป พาหลานย่าง กันสิไปบิดโตเลย เพิ่นแฮงแท้เด้นั่นน่ะ ขาแกนบ่มันน่ะ ปูค้ำขามันน่ะ หมดเท่านั้น นี่ ปูค้ำขามันน่ะ แกนโกโล โอ้ ปานนักมวยตัวนี้มีแข้งเพิ่นนี่แหม อากาศหนาว ปานนักมวยตัวนี้มีแข้งนี่เนาะ แกนโกโลเลย เอา สวัสดีเธอจ้า สวัสดีเธอจ้า เรามาพบกัน เธอกับฉันสวัสดี สวัสดี ผู้ใดสิเอาตีนสวัสดีจั่งซั่น อ่ะ สวัสดีเธอจ้า อ่ะ สวัสดีเธอจ้า เรามา ไม่ต้อง เอา บิด เอา เออ บืนไปหายาย บืนไปหายายแล้ว เออ ดีใจหลาย รู้จักกัน รู้จักกัน เคยตัวบ่ให้ นั่น เดี๋ยวพวกหน้าย่าเลย นั่น เดี๋ยวพวกหน้าย่าเด้อบัดนี้ เอา คนดื้อเลยเนาะ เอา มันหันคือบ่เบิ่ง เอา สิไปหาพ่อเด้อบัดนี้ ไปหาพ่อเด้อบัดนี้ บืนไปพ่อเด้อบัดนี้ ส่วนมากก็สิวัยรุ่นกับแม่ตู้อยู่บ้านเพิ่นก็สิ น้องมะลิสิกินหยังล่ะ เพิ่นก็สิโทรไปหาแม่ ก็สิไล่เพิ่นนั่นเบิ่ง ไปขึ้นเทิงบ้านหนูไป พาญาตู่ไปบ้านหนูไป ปึ๊บ เอา ดีใจหลาย ดีใจหลาย ไป ผู้รุ่นไปเบิ่งกัน ไปเบิ่งห้องเพิ่น ไป ไปเบิ่งห้องเฮาไป นั่น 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 หาวเลยเด้อ บัดนี้ก็ได้อยู่นำพ่อเพิ่น นั่น นั่น พู้น พู้น ไป ไปเบิ่งห้องงาม ไปเบิ่งบ้านงามก่อน ไป บ้านงามน้องมะลิจะเข้า งานหลายแต่เอาไปเผา โอ้ย เผาก้อยเนาะ แม่น ก้อยแซ่บๆ เนาะ เอาอันนี้ให้ มันถืกอันนั่นนำแน่หรือว่ามันแนวมันแซ่บ ไป พาปู่เบิ่ง พาปู่พาย่ามาเบิ่ง มาเบิ่งบ้าน ไปส้มห้อง น้องมะลิค่ะ ผมบางๆ เดี๋ยวก็ปลงดอก เป็นน้อย ผมบางคือจังพ่อ ไป พาปู่ไปเบิ่งห้องงามมึงดู มาโถ่ ห้องน้องมะลิแหละ โอ้ มีฮอดซุ้ม พู้นบัดนี้ เออ คือห้องงามดีเนาะ ดีเนาะ โถ่ ห้องน้องมะลิแหละ อันนี้เอาเป็ดมาอ่างปู่กับย่าให้ลูก สวยแท้นี่แหม มาโถ่ ห้องน้องมะลิ ได้ยินน้ำเป็ดลูก ยินน้ำ โอ้ เป็ดน้อย เป็ดด้วยครับ เป็ดน้องมะลิแหม โอ้ ล้อมอย่างดีเลยตัวนี้ นั่น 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 ยิ้มบัดนี้ เอ้ย เอาหญ้าซะมา พูด เอาไปแล้ว เอาไปแล้ว เอา หลุดแล้ว โอ้ เป็ดไปแล้ว เป็ดไปแล้ว เป็ดน้อยเพิ่นลอยมาพี้แล้วพี้ เอาเงี้ยตัวให้ อ๋อ บ่ได้แล้ว เป็ดน้อยลอยแล้ว นี่ นั่นเด้ ลงมาแล้ว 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 น่า แข็งแข็ง ปู่กับ มัดใส่ ย่า มัดใส่ มัดใส่ โอ้ ล้อม มันนุ่มดีตัวละเนาะนี่เนาะ ล้อมไปอย่างนี้ เดี๋ยวมันล้ม ล้มก็บ่เป็นหยัง เด้อ เพราะว่าไว้ช่วงนี้ไว้กำลังสิตั้งไข่ตั้งหยังก็ล้มดีคักขนาด โอ้ย ล้มดี ถ้าขนาดแบบว่านี่ก็ยังแบบหัวตำตึงตำตึงอยู่ ตำผนังเนี่ย ตั้งไข่ปอไปลูก ตั้งไข่ปอไป เฮ้ย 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 มาเต้นน้อย ซุ่มน้อย เพิ่นคือแน่นอนแต่ว่าเนาะ ซุ่มน้อย แม่ แม่นแน่นอนพุ่น โธ่ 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 แน่นอนอีหลีแล้วเนาะ ไป ไป มุมอีหลาเพิ่น เย็นบ่นี่ เย็นบ่นี่ หนาวบ่นี่ หนาวบ่นี่ ไปตึกๆ นี่ ไปตึกๆ นี่ ไปตึกๆ นี่ ปะโธ่ ได้ใส่รองเท้าสวย ถุงเท้าสวยตัวนี้แหม อุ่นบ่ อุ่นบ่จ้า สิ 10 เดือนข้างหน้านี้เด้เนาะ แม่นบ่ 11 เด้อคุณลุง 11 ติ ครับ 19 สิฮอดนี่ อันนี้ 10 เดือนแล้ว อย่ากัดเลยลูก อย่ากัด สิถึง 11 ทางนี้ก็เป็นผีเสื้อ นี่นั่งบ่ดี ดูพี่น้อง นั่งบ่ดีลมลม บ่เจ็บเต็ม เออ กะสิ โอ้ กลางอยู่ ตึกอยู่แล้ว แต่ว่ากะสิบ่ นั่งไปเด้อ ย่าตู่กลับบ้านก่อนเด้อลูกเด้อ เวลานอนแล้วเด้บัดนี้ เดี๋ยวย่าตู่สิมาเล่นใหม่เด้อลูกเด้อ นอนซะ จ๊ะเอ๋ น้องมะลินอนซะเด้อลูกเด้อ เบิ่งพ่อ พ่อเบิ่งล่ะ เบิ่งย่า นอนซะ นอนซะลูก นอนซะ เออ เออ โอ้ เก่ง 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 ย่าสิมาหาใหม่เด้อลูกเด้อ กลับก่อนเด้อ ปู่กลับก่อน สวัสดีจ้า สวัสดีจ้าก่อน เอา แม่ปางกลับก่อนเด้อ แม่ปาง จ้า ครับ สวัสดีค่ะ สวัสดีครับ นอนซะเด้อลูกเด้อ จ้า เก่ง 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 ไป เอา ครับผม เพิ่นนอนตื่นแต่ดึก ตื่นแต่เช้าเพิ่นมาต้อนรับย่าปู่ติ แม่เพิ่น พ่อน้อยมาแล้ว พ่อน้อยมา สวัสดีครับ ครับ พี่น้อง FC ทุกคนทุกท่านครับ สวัสดีพ่อรุ่นแม่ตู้นำครับ ครับ สวัสดีครับ เพิ่งกลับมาแต่ยามเบ็ดครับ พอดีได้ปลาขาวน้อยตัวหนึ่งแล้ว ปลาอันพ่อรุ่นแม่ตู้เมิน ครับ เราได้บัดนี้พ่อน้อย ผู้หลายๆ เอา เดินทางปลอดภัยเด้อ ครับ พ่อรุ่นแม่ตู้ ครับ สวัสดีครับ ไปกลับกันเด้อ บัดนี้ถ้าคุณทีมงานกำลังเฮ็ด อันปลาแดกบองครับ สวัสดีครับ ไป ครับ ไป กลับแล้วครับบัดนี้ เดินทางปลอดภัย ครับ บัดนี้กลับบ้าน ไปพี่น้องกลับบ้าน พี่น้องครับ อีสานบ้านดงน้อยเฮา หลานกันหลับแล้ว น้องมะลิฮอดเวลานอนเพิ่นแล้วจ้า เดินทางกลับบ้านแล้วบัดนี้ บ้านน้องมะลิแล้ว พ่อใหญ่รุ่นมาเอาปลาเพิ่มอีกจ้า เอาไปปล่อย ปลาไปปล่อยสาพะนะ เพิ่นอยากได้ พ่อรุ่น ใหญ่รุ่นน่ะ นี่ นี่ปลาอีสบเด้บัดนี้ อีสบเทศเพิ่นว่า ปลาอีสบจ้ะ ฮอดบ้านฮอดซองแล้ว ทางนี้แม่น้องอ้อยพายกระเป๋าแน่นติ๊งอยู่ ดีจ้า แม่น้องอ้อยจ้ะ ตากข้าวทาพี่น้อง โอ้ ตากข้าวทา อยู่บ่หลายแดดก็สิได้เก็บได้เกี่ยวดอกเนาะ เอา มื้อนี้ว่าสิเก็บแล้วเด้ โอ้ย ของเจ้าอะ เตรียมพร้อมแล้วเด้ แม่น โอ้ อยู่ตรงหน้าก็ นี่ก็ยังอีกหลายเติบอยู่นี่ แดดสองแดดอยู่ มันดังยัวๆ หรอ มื้ออื่นก็ได้เก็บแล้ว บ่เอาหรอกบ่เว้ยตู้ เอาตู้หมู่ บ่ มันดังยัวๆ อีกเก็บแดด มื้อนี้สิเอา เออ เนาะพี่น้อง เก็บแดดก่อน เพราะว่ามันบ่แดดมันหนุน โอ้ย แม่น้องไปกระตากที่ทางพุ่น ของแม่น้องไปกระตากอยู่ทางพุ่น แม่น เอ้า เซามีแฮงก่อน กินน้ำกินท่าก่อน จั่งว่ากันไปได้บ้างใด ทางนี้ของแม่น้องไพ ทาง สวัสดีจ้า แม่น้องไพจ้ะ จากไป เอาดอ พี่น้อง เอาดอพี่น้อง เอาเจ้าดอ เด้อ ซื้องามๆ ซื้อวางได้บ่ ก็สิมะลิ มะลิหยัง เออ เพิ่นเอิ้น เอาเจ้าดอ มะลินั่นล่ะ กข 15 กข ที่แม่มะลิ กข 15 มะลิเพิ่นก็สิ เอิ้นแต่เขาเจ้าดอนะ ดอนี่หมายถึงว่ามันถอกเร็ว มันถอกเร็ว ก็เลยเอิ้นอันว่ามันดอติ ของแม่น้องไอ้ทางพุ่น ของแม่น้องไพ ไป เอาใหญ่บ่ทันได้ ไปหากินข้าวตอนมื้อเช้า ให้แม่น้องไพพาไปขายข้าว โอ้ หิวแล้ว เลยสิเลี้ยงอันลาบได้มื้อนี้ พอดีล่ะ กำลังอยากกินอยู่ สิเลี้ยงลาบ แม่น้องไอ้ซื้ออันซี้นมามื้อเช้านี่ ไป น้อง มีหมู่จิตำฮุ่งเรา ชวนแม่น้องไพมาต่อยบักฮุ่ง เอาหน่วยเฮิมเด้อเจ็ด หน่วย ตำบักฮุ่งเฮิมเหรอ ญี่ปุ่น นั่นละ ตำบักฮุ่งเฮิม ตำซั่วใส่ข้าวปุ้นนี่ เอาต่อยลงโลด มาเนี่ย สองหน่วย หน่วยก็เอามาโลด เก็บเอาบักพริกไปเฮ็ดลูกโดดนำ สิอูเพีย บักพริกนี่ พริกขี้หนู แม่น ไม่ใช่อู เก็บผักกาดหิน ไปกินกับอันตำบักฮุ่ง ผักปัญญา อันนั้นกวางตุ้งได้กินน่ะ โอ้ อยู่ เอาพี่ ผักกาด เอาหินนั่นได้กินกับตำฮุ่ง ลวกเอา ซาซิมิ ขึ้นดังหิน น้องว่ามาคราวเดียว เอาบวบหน่วยบักใหญ่เลย โอ้ย พออ่อนๆ พอแจงแซ่บๆ นี่ล่ะ ป๊าด หลายหน่วยพร้อมเด้พุ่น คราวเดียว เบิ่งเนี่ยพี่น้อง สามหน่วยทางในอีกพุ่น นี่จ้า เนื้อเฮา เอาสิอูเพีย สิลาบนำจักหน่อย นะ ทางนี้เครื่อง เตรียมเครื่องไว้ถ้าอูเพียจ้ะ นี่ ใบยี่หร่า บ้านเฮาเอิ้นผักอีตู่ใหญ่เนาะ พริกแห้ง เออ หอมแดงมายัง แม่น้องไพกำลังยำบักฮุ่ง ป๊าด เฮิมคักอีหลีตัวล่ะ นี่ล่ะ แซ่บคักปานหยัง น้องไพไปซื้อข้าวปุ้นให้บ่ บ่ทันมาอยู่ ติ ไปตกปลาอยู่ค่ะ หั่นเครื่องในมัน ใส่อูเพีย คันแทนา ตับนำอย่างนั้นอย่างนี้ อย่างละเล็กละน้อย ใส่ลงไป ตามลงรุ่นกับประตูแล้ว แม่ม่วนเผาบักลิ้นฟ้าให้ สวัสดีจ้า บักลิ้นฟ้าพ่อน้อยเด้นี่แม่ พ่อน้อยมาฝากประตูมาพะนะ เออ ลิ้นฟ้าเพิ่นนุ่นแต่หน่วยใหญ่ เก็บเผากินกับลาบจ้ะ ลาบ บ่ได้หั่นไปนำ จุไปนำดอกเด้อพี่น้อง โอ้ เสียดายบ่มีแจ่วเนาะ ตอนนี้แจ่ว เอา สิอูเพียมื้อนี้อย่าเพิ่งจุ พู้น เอาบักพร้าว อ้าว มันนี่ล่ะ โอ้ คือสิแซ่บเนาะ เอ้ย เป็นตาแซ่บคักพี่น้อง พร้าวมันนี่ล่ะ แต่บ่ทันนั่นก็หอมแล้ว อันผักอัน ผักหยัง อีหล่า อีตู่ไทยใหญ่ อีตู่ใหญ่ บ้านเฮาเอิ้น บ่ มีอีตู่ไทย บ้านอีตู่ไทยใหญ่เด้ เฮาเอิ้นผักอีตู่ใหญ่ บ้านเฮาเอิ้น แต่เพิ่นเอิ้นใบยี่หร่า เป็นตาแซ่บคักพี่น้อง นี่ล่ะ เซ็ต ซี้นนี่ล่ะสิแซ่บ มา คือเป็นตาแซ่บแต่แม่น้องไพก็มาลุงอยู่แล้วเฮ็ดแจ่วแล้วทีนี้ แม่พี่น้อง เป่าแอร์ต้องบ่หาแต่แจ่วเด้ ซีดน้ำปลาใส่เลยล่ะ สิไปฝากแล้วเนี่ย บ่ได้ฝากแล้วดอก ก็เฮ็ดตอนใหญ่แท้ แต่ผู้เฒ่ากินนำบ่ได้ พี่น้อง เอาบางๆ กัน บางๆ เนี่ย เครื่องเฮาสิอูเพี้ยจ้ะ อุ้ย แม่น้องไออยากกินหลายมื้อแล้วมื้อนี้ ไปขายข้าวก็เลย จัดเลยตัว สู่แม่น้องไผ แม่น้องไผบ่ได้กินโดน มันมีแจ่วจุแล้วเด้ เด้ เพิ่นบ่ได้กินโดนเลยว่าแม่น้องไผพาไปขายข้าวแหน่ สิเลี้ยงลาบแล้วมื้อนี้ เป็นตาจุคักขนาดนี้ ขายข้าวก็เลยได้กิน บ่ขายข้าวก็สิบ่ได้กินนะพี่น้อง ว่า เออ ถ้าเรามีกันตีทางพุ่น ประตูได้หยังมาทางพุ่น อันซื้อปิ้งไก่มาฝากน้องไผยังอยู่ไสล่ะ น้องไผ กาเป่ากาแฟไปตา กาเป่ากาแฟไปตา โอ้ ก็เป็นตาเสียบแท้ กาแฟ ของกาแฟก็มี เออ ปาด กาแฟก็มี ตาเสียบแต่ปิ้งไก่ใหญ่น้องไผ โอ้ ปิ้งไก่เอาเก็บไว้ก่อน กินซี้นก่อน ว้าย แต่ไปกินหยังเนี่ย กินบ่ซุอย่างล่ะ แม่ม่วน เผาบักดินฟ้าให้ โอ้ย คักปานหยังแล้ว ล้างอย่างดี พอใจแต่ได้ตู้ใหม่ ได้โต๊ะใหม่ พี่น้อง มีหม่องวางแล้วตะกี้ อ้าว ขอนำแม่ม่วน แม่ม่วนสั่งเพิ่นมา เอาบ้านไปเฮ็ดขาย บ้านโนนก็น้อย บ้านโนนก็น้อย เพิ่นเฮ็ดขาย หลาน มันไม่ดูพุ่นล่ะ หลานยังแม่ เจ้าไปหยังล่ะ ไปสานไม่นี่ งามคัก ไปกับแม่น้องไผซอยกันเฮ็ด อันทางหนึ่งก็สิอูนำ เพี้ยจ้ะ เพี้ยเทิงที่ ตะไคร้พริกแห้งใส่กัน ลาบฟักติดทั้งแม่น้องไผ เอาฟักไว้ก่อน ลาบฟัก แม่น้องไผซอยดอกฟักอีกแล้วกัน เครื่องเฮาสิอูเพี้ยจ้ะ เอ้ย มื้อนี้หมูลาบแม่น นั่นเด้อบัดนี้ ปวด เครื่องในใส่พร้อม เออ วันนี้ เครื่องในบ่เหลือบ่ได้สิปลาเต็มตับ มื้อนี้หมูลาบบ่ได้กินเลย หมูลาบบ่ได้กินเครื่องใน ตั้งแต่สิอูเพี้ยคักๆ เด้อพี่น้อง นี่ เอา โดดลงไปพร้อม อูใส่ผักอีตู่ ใบยี่หร่า แซ่บคักเด้อ ใบอีตู่ใหญ่ล่ะ บ้านเฮาเอิ้น นี่ คักปานหยังแล้ว มาปรุงพร้อมจ้ะบัดนี้ เอานัวลงไป เอาทัพพีข้อยเสียไปใส่ เด้อ ใส่ โอ้โห เผ็ดคักอีกแล้วล่ะ ปลาแดกหน่อยซอยเดิมลงไป ปลาจ้ะ นี่ก่อน ทีเด็ด เพี้ย ใส่ทีเด็ดดู ใส่หมดบ่ จงไว้จะใส่ลาบอยู่ติ จงไว้หน่อยก็ได้ ติ ใส่อันนี้มันขม โอ้ย มันอัน ใส่หลายๆ มันก็แซ่บ ใส่ดี จง จงไว้ข้างจังหน่อย นั่นๆ นั่นๆ จง เออ นั่นๆ สิเอาใส่ลงไปอูใส่น้ำ พี่น้อง นี่ แซ่บบ่ คักปานหยัง แม่น้องไอซิเตรียมอู ไฟก็ลุกวาบๆ แล้ว ลุกดีปานหยัง ไฟ ตั้งแม่น้องไอนี่ ลงมืออู เดี๋ยวก็ได้เก็บ อูซี้น ข้าวเดียว เทิงเครื่องในเทิงตับ คักปานหยังล่ะพี่น้อง กำลังฟดขึ้นแล้วบัดนี้ ฮะ กำลังฟดออกขึ้นแล้ว ดูๆ ดูๆ อีก เติมน้ำจักหน่อยบ่ เติมตัวพี่น้อง เติมจักหน่อย น้ำจักหน่อย บ่ได้เอาเจาะ เอาจั่ว ฟด บ่ขึ้นแล้วต้น โอ้ เพี้ยเหลือสิเอาใส่อีก นี่ใส่ ใส่มัน ใส่ เดี๋ยวมันก็น้ำเพี้ย พี่น้อง จะแซ่บครับ โอ้ย กาแฟ ถือกิน แนวมักเพิ่น ผ่าอ่อน น้อยนี่ คักเป็นหยังล่ะพี่น้อง โอ้ย บัวๆ น่ะ มาเป็นตาแซ่บคักแท้บัดนี้ เป็นตาแซ่บคักพี่น้องเอ้ย บ่ได้กินจักเทื่อ มื้อนี้จัดเองเลย ตามใจผู้ไปซื้อเด้มื้อนี้ จัดเองเลย ชิมมันกันนะ แซ่บคักจ้ะ มาปานนี้พี่น้อง ทางนั้นสิลาบกะติเห็น อยากก่อน อยากมาพี่น้องบัดนี้ อยากมา เบิ่ง ลัวๆๆๆ อยู่ สุดท้ายจ้ะ หอมลงไป ใบยี่หร่าจ้ะ ที่เด็ดที่นี่ ใส่ใบยี่หร่าลงไป หอมตูมกันไปอีก เอ้ย ผักหอมก็แม่นเอาเลยนะ ผักนี่กินก็คือ ก็เอาจ้ะ หอม หอม หอมคัก หอมบ่พี่น้องเอ้ย หอมคักหอมแน่ เด็ดคักเด็ดแน่ โอ้ย มาเด้อ มาเด้อพี่น้อง บัดนี้กินอูเพียนำกัน หอมๆ จ้ะ ไป บัดนี้ เร็วๆ หิวข้าวแล้ว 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 นะ นี่มาลาบพี่น้อง เยอะ จะได้ว่า เกลือลงไป ก้อยบักลิ้นไม้สิแซ่บกว่าอันลาบเนาะบัดนี้เนาะ โอ้ หอม ใหม่ๆ หอมๆ ลงไป หอมพ่อนตามติดๆ ของแท้ ขม สูตรนี้ต้องขมไว้ก่อน เอาแบบขมๆ น้ำปลานิดนึงจักหน่อยพอ เราประกบเครื่อง แม่น ยังบ่ทันเอาพริกผงลง ลืม อยู่ พริกป่นเนี่ย เฮาเคยเฮ็ดมื้อนั้นเนาะ ลืมเนาะ ย่านเจ้าลืม ค่อย อุ้ย หอมใบบักกันนาวพี่น้อง ใบบักเบิดติ เอา คนนี้ มาหอมคักแท้เนาะ นี่ น้ำข้าวคั่วพริกป่น หอมลงไปใส่กัน อ๋อ เสียบเข้าไปพี่น้อง โอ้ จุกเลยนะเฮา เสียบผักหอม ห่วยๆ อยู่ คุยกับบักลิ้นฟ้า บ่คักปานนี้ ผักกาดหินจักหน่อยนี่ เอ้ย ผักเป็นหยังเด้อ ตัวบรรยายคนน้ำลายแตกทั้งพี่แล้ว แม่งยังสามมันสิไหวแล้ว ผู้หญิงหนึ่งเนาะ เอาเด้อพี่น้อง คุยนำกัน ผู้เว้านี่ก็น้ำลายแตกคือกัน นะ ซิมดู ซิมบัดนี้ซิม จางเข้มบ่ เก็บออดไว้ก่อนล่ะ ดีอันดับแรก เติมเรา มาพี่น้องซิมกันห้อง จางเข้ม นะ ตักเลย ผ่าน โอ้ย สัวบ่เพิ่มเพิ่ม พี่น้อง น้ำลายแตกแล้ว ใส่บักกอกอย่างดี พี่น้อง บัดนี้ สองจาน โอ้ย หอมอีหลีเนาะ หวด ว่าบ่คักคือเดียว เอา จักสองจานก็พอแล้ว อันใดสดตอนนี้ มันไม่คุยกันยัง ไผคุยใน ร้าน เด้อพี่น้อง ที่สมองสมบัติเรามาคุย มากินง่ายนำกัน คุยลาบหอมๆ นำกัน อันนี้อูเพียจ้ะ อุ้ย เป็นตาแซ่บคือกัน หอมหอมพี่น้อง หอมใบยี่หร่า เครื่องในอยู่พี้หมดเด้อ มื้อนี้เครื่องใน แม่นล่ะแม่ กูว่าอยู่ นี่ จัดให้ไปยังวะ แซ่บคือกันละ ขอจักมื้อแหน่เถาะ พี่น้อง ขอจักมื้อแหน่เถาะมื้อนี้ ไปเลือกเอาคักๆ เด้ เออ เป็นตาแซ่บพี่น้อง มาเด้อจ้ะ มากินลาบนำกัน อู้ เป็นตาแซ่บคัก ลาบสองจาน ทางนี้อูเพียจ้ะ อูเพียก็เป็นตาแซ่บ ก้อยบักลิ้นฟ้า ตำซั่วแม่น้องไผ่ อุ้ย ตำซั่วบักฮุ่งเหิมจ้ะ ตาแซ่บคือกัน ผักเฮาก็ถาดใหญ่ๆ หนึ่ง มาเด้อจ้ะ มากินนำกันบัดนี้ แต่แนวแซ่บๆ จ้ะ เอา ให้แม่น้องไผ่ซิมกันนะ กินโดนนะ คุยเข้าไป รีบปากอ่ะ พอลุกไปนั่งทักคนเลย อึ๊บ เป็นจั่งใด โอ้ยจ้ะ สุดยอดเลยจ้ะ พี่เจ๋งอยู่ เด้อพี่น้องกินข้าวกัน พยายามพอหน่อยมาก กลับมาทางนี้แม่น้องไผ่กำลังไอ้เตรียมแนวอยู่แนวกินถ่า แม่น้องไอไปขายข้าวมื้อนี้เลย เนี่ย กินลาบ ให้แม่น้องไผ่ว่าไปขายข้าว ขอโทษ เอาไปขายข้าวก็สิเลี้ยงลาบเพิ่นแล้ว มีแต่แนวแซ่บๆ จ้ะ อูก็แซ่บ ลาบก็แซ่บ กินไป แซ่บจัง นี่อยู่ เนี่ยถึงอยู่ อย่าว่าแต่คนมักลาบ มันก็มามักลาบคือกันอยู่เว้ย หอมคือเฮานั่นล่ะ คืออยากคือกันครับว่าติ มาเด้อจ้ะ ลาบ โชคลาภ ผักสดๆ กินลาบผักกับผักกาดหินแซ่บก็ได้ไปนู่น แม่นอยู่ ลองเบิ่ง แต่ว่าข้อยกินกับตำบักหุ่งเข้ากัน กับก้อยบางนี่ก็แซ่บ มันหอมผักอีตู่ไทยเนาะ ตัวใหญ่ ใบตัวใหญ่ ไปก็ได้ตำบักหุ่งสองจานเนาะ เนี่ยพอละ คนเดียว นี่ซ่อนลงไป เดี๋ยวมือยาวอยู่หรอก เดี๋ยว เดี๋ยวฮอดเรากรุงเทพฯ พุ่นแล้ว จะยาวปานนี้ มาเด้อ บ่าวแอร์ ทีมงานบ่าวแอร์ ลูกน้ำโขงละ สี่สู่หม่องสู่บ่อนคือเก่าล่ะพี่น้อง มากินของงานกัน ชุดใหญ่เลยมื้อนี้ แซ่บหรือยัง แซ่บขนาดใส่ตำบักหุ่ง โอ้ คักอยู่ ขอบคุณเอฟซีครับ ขอบคุณพี่น้องบ้านเฮา ที่กดไลค์กดแชร์กดติดตามพี่สันบ้านน้อยพร้อมบ่าวแอร์ลูกน้ำโขง โอ้ ว่ามันคักอยู่ แต่แนวกินมีแต่แนวแซ่บๆ ขอให้พี่น้องบ้านเฮาอยู่ดีมีแฮงเด้อครับ กินข้าวแลงแซ่บๆ ครับ เช้านี้มื้อนี้พ่อรุ่นพร้อมทีมงานครับ สวัสดีครับ สวัสดีจ้า เที่ยงแล้วพี่น้อง บ่เช้าที่นั่งบ่ายแล้ว